วัสดีครับ FC สาวน้อย FC หลาอุ๋งอิ๋ง มื้อนี้ก็มาคุยกันแหน่ครับพี่น้องเนาะ ก็เอาง่ายๆ ก็มื้อนี้อีหล่าก็น่าสิเล่นอยู่สระบุรีครับพี่น้อง สระบุรีก็เล่นอยู่ ก็เอิ้นหยัง เอิ้นสวนวังเลนเนี่ยครับพี่น้อง เกษตรแฟร์ ก็อำเภอเฉลิมพระเกียรติ จังหวัดสระบุรีครับพี่น้อง มื้อนี้คิดว่า FC อีหล่า พ่อๆ แม่ๆ อีหล่าเฮานี่ อีหล่าน้อยนี่ อีหล่าอุ๋งอิ๋งนี่ คือสิไปหลายล่ะมื้อนี้ครับพี่น้อง พ่อๆ แม่ๆ คือสิไปหลายล่ะ เช่นกับไอ้กลุ่มพ่อฮักที่อยู่นำกันนั่นล่ะครับพี่น้องเนาะ อาจสิเขาเอิ้นไอ้กลุ่มหนึ่งก็ไอ้ ชื่อหยังน่ะก็ลืมคือกันนะครับพี่น้องเนาะ นั่นล่ะ ก็คือ เว้าง่ายๆ ก็คือกลุ่มที่เคยอยู่นำกันนั่นล่ะพี่น้อง ก็คือปีที่แล้วเนาะ ปีที่แล้วปีที่สองก็เขาไปเจอกันอยู่ตรงนี้ แล้วนี่ปีที่สามก็จะไปเจอกันอีก แต่ผมนี่คงสิบ่ได้ไปครับพี่น้องเนาะ เพราะว่าเฮานี่มีภาระหลายแฮงที่ต้องใช้เงิน ก็เลยอาจสิบ่ได้ไปเบิ่งอีหล่า ก็ถ้าให้อีหล่าเข้ามากรุงเทพฯ แต่ค่อยไปเบิ่ง ค่อยไปติดตามเนาะพี่น้องเนาะ ก็มื้อนี้ก็อีหล่ามาก็ FC ก็ โอ้โห คือเก่าครับพี่น้อง จั่งแม่นน่าฮักหลายครับพี่น้อง ในความน่าฮักของอีหล่า เห็น FC มาหานี่ครับพี่น้อง โอ้ย ผมดีใจครับ ดีใจครับ ดีใจที่ว่าไปไสก็ตามที่เฮาเห็นอีหล่านี่แหละ เห็นอีหล่าที่ลงจากรถเอยจั่งซี้ เห็น FC มาหาตลอดนี่ FC มาหา FC มาขอถ่ายรูปซี้นะ เฮ็ดหยังก็ตาม FC ตามหาแล้วก็ตามเบิ่งอีหล่าอยู่ตลอด เบิ่งแล้วก็ โอ้โห ภูมิใจ ภูมิใจครับที่เฮาได้ติดตามนักร้องคนหนึ่งที่มาโด่งดังในปัจจุบันนะ หรือก็เอาง่ายๆ ก็ 3 ปีแล้วที่เฮาได้ติดตาม ยอมรับว่าเร็วอีหลีครับพี่น้อง ยอมรับว่าสุดยอดเร็วอีหลี ที่ว่าอีหล่าได้ความแบบว่าโด่งดังของอีหล่าเนี่ยเร็ว เร็วแบบบ่น่าเชื่อครับ คนที่แบบว่าดังมา 3 ปี บ่น่าเชื่อว่ามีบ้าน มีรถ มีแบบทุกอย่างที่อีหล่าต้องการ เว้าง่ายๆ ก็อีหล่าเคยเว้าไว้ว่า ซุมื้อนี่อยากได้หยังก็ได้ บ่น่าเชื่อว่า FC ทุกคนที่คอยติดตามอีหล่าเนี่ย คอยฮักแพงอีหล่าเนี่ย มันมีแต่ความรู้สึกว่าดีๆ เท่านั้นครับพี่น้องเนาะ มีแต่ความรู้สึกดีๆ แล้วก็สังเกตจุดเด่นจุดหนึ่งครับพี่น้อง อีหล่าก็สิมาไปเดี๋ยวนี้นะ ไปงานอีหล่าก็สิไปขายตั๋วขายหยังให้ตามงานตามที่อีหล่าไปล่ะครับพี่น้องเนาะ แล้วก็เหตุหนึ่งครับพี่น้อง ที่เฮาเห็นอยู่ เห็นแล้วมีความสุขว่า ความรู้สึกว่าดีใจครับพี่น้อง ดีใจ ก็คือหยังครับพี่น้อง อีหล่ากับบอสโจ หรือว่าพ่อกับลูกที่มาเจอกัน มีแต่ความน่าฮักครับพี่น้อง เบิ่งครับพี่น้อง เบิ่งเนี่ย เบิ่งเนี่ย เห็นกันนี่ก็ เฮานี่เห็นแล้วแบบมีความสุขนำครับพี่น้อง ที่ว่าอีหล่ากับพ่อโจนี่เนาะ มันฮักแพงแบบ มีความแบบว่าได้ใกล้ชิดและได้เว้าโต้เถียงกัน ได้เว้าแบบความน่าฮัก ความแพงของอีหล่านี่ หรือของพ่อโจนี่ ก็คือเว้าง่ายๆ อะ คนเฮานี่ฮักนี่บ่ต้องเว้าหลายดอกครับพี่น้อง แค่เจอกันทักทายกันนิดหน่อย มันก็มีความสุขแล้วครับพี่น้อง เนี่ย แล้วอีกอย่างหนึ่งบ่พลาดก็คือหยังครับพี่น้อง ผู้หลักผู้ใหญ่ที่มาในงานเนี่ย มาขอถ่ายรูปอีหล่า มาขอแบบ มาหาบอสโจสิเนาะพี่น้องเนาะ คือแบบว่ามันเป็นอันหยังที่เป็นปรากฏการณ์ที่แบบบ่เคยเห็นมาก่อนครับพี่น้อง ว่าสิเป็นแบบนี้ สิเห็นแบบนี้ คือเห็นแล้วก็อึ้งคือกันนะครับพี่น้องเนาะ อึ้งคือกันว่าตั้งแต่เฮาติดตามหมอลำมา ติดตามนักร้องมา ที่เห็นนี่ หายากเลยครับพี่น้อง ที่ผู้หลักผู้ใหญ่ในหมู่บ้าน ในบ้านนั่นน่ะ สิมาเช็คแคร์ สิมาเบิ่ง สิมาหลังเวทีจั่งซี้ แต่กลายเป็นว่ากับสาวน้อย หรืออีหล่าอุ๋งอิ๋ง หรือบอสโจ ทุกคนเนาะมาหา จุดหนึ่งที่มาหาหยัง อยากถ่ายรูปนำ อยากมาคุย อยากมาเบิ่งคนดัง คนปังนี่แหละครับพี่น้องเนาะ แล้วก็อีกอย่างหนึ่งก็บ่แปลกก็คือพ่อกับลูกครับพี่น้อง กินแบบบ้านๆ คือกันครับพี่น้อง บ่ปฏิเสธเรื่องหยังครับพี่น้อง เนี่ย บอสโจเห็นบ่ครับพี่น้อง พ่อโจเนี่ย กินหมู กินหนู หนูที่เขาอยากกินเนี่ย ก็กินแบบสบายๆ แบบบ่ได้รังเกียจหยังครับพี่น้อง นี่แหละคือความแบบว่าที่เฮาเห็นเนี่ย น่าฮักน่าเอ็นดูที่มาตลอด ที่แบบว่าเบิ่งแล้วมันมีความสุขครับพี่น้อง นี่แหละ แม้แต่ไปหม่องใดก็ตาม FC เนี่ยก็คอยฮักคอยแพงคอยติดตาม แล้วก็อีกอย่างหนึ่ง เบิ่งสังเกตเบิ่งครับ แล้วบอสโจเป็นแบบว่า คือเอาง่ายๆ อ่ะ ตอนเนี้ยนะเป็นคนดัง ดัง ดังแบบ ไปไสนี่คนสิแบบว่ามาหามาเบิ่ง มาอยากสิมาเฮ็ดหยังก็ตาม คนก็อยากสิเบิ่งสิ อยากติดตาม นี่แหละคือความน่าฮักของสองพ่อลูกกลุ่มคนนี้ ของพ่อลูกคู่นี้ ที่เฮ็ดให้เห็นว่าคนในแบบหมอลำในประเทศไทยนี่ ได้มีชื่อเสียง ได้มีโด่งดัง ได้มีแบบว่าซุมื้อนี่มันมีแบบว่าดังขึ้นว่าซั่นดอกครับพี่น้อง ดังขึ้นจนแบบว่าบ่น่าเชื่อว่าสิเกิดขึ้นกับหมอลำว่าซั่นนะพี่น้องเนาะ แล้วก็คนก็ติดตามหลายคัก ก็คือสาวน้อยนี่แหละครับพี่น้อง สาวน้อยเพชรบ้านแพงนี่แหละครับ และอีหล่าอุ๋งอิ๋งนี่แหละครับพี่น้อง คนติดตามหลาย ไปหม่องใดนี่บ่มีว่าคนสิบ่หลายครับพี่น้อง ไปหม่องใดนี่คนสิหลายซุหม่อง ซุเทื่อที่อีหล่าไปเล่น หรือว่าสาวน้อยเพชรบ้านแพงไปเล่นหม่องใดก็ตาม คนสิหลายครับพี่น้อง คนสิหลายตลอด สังเกตดีๆครับพี่น้อง คันว่าวงอื่นนี่คนสิน้อยนะครับพี่น้อง วงอื่นนี่คนสิน้อย ก็บ่อยากว่าวงไหนนะครับพี่น้องเนาะ เพราะว่าเฮาก็เห็นๆอยู่ นั่นแหละครับพี่น้อง และแต่กลายเป็นว่าสาวน้อยเพชรบ้านแพง หรือว่าสาวน้อยลำเพลินโชว์ตอนนี้ ไปหม่องใดอะยะทั้งสองวง บ่น่าเชื่อว่ามันสิขนาดนี้ครับพี่น้อง บ่น่าเชื่อว่าสาวน้อยเพชรบ้านแพงนี่ หรือว่าสาวน้อยลำเพลินโชว์สิเฮ็ดให้คนติดตาม สิเฮ็ดให้คนได้อยากเบิ่งทุกหม่องทุกบ่อนที่ไปจั่งซี้นะครับพี่น้องเนาะ เห็นแล้วก็ โอ้ ดีใจ ดีใจกับบอสโจ ดีใจกับสาวน้อย ที่แบบว่าอีหล่าก็ได้มาอยู่ตรงนี้เนาะ ได้ให้มีชื่อเสียงโด่งดังไปนำกัน นี่แหละครับพี่น้อง พออีหล่ามานี่แหละครับพี่น้อง ให้เอฟซีเข้าไปหา เข้าไปเบิ่ง ได้เอฟซีได้ฮู้จัก คือผมนี่คือกันครับพี่น้อง เพราะหยัง สาวน้อยเพชรบ้านแพงนี่ ผมถามว่าผมฮู้บ่ ผมได้ยินแต่เสียงครับพี่น้อง ได้ยินแต่ซื่อที่เขาเว้ากัน แต่ผมก็บ่ได้เคยติดตาม บ่เคยเบิ่งแบบจริงจังครับพี่น้อง ตั้งแต่อีหล่าอุ๋งอิ๋งมานะครับพี่น้อง ผมได้เฮ็ด ได้ติดตาม ได้เบิ่งจริงจังมาตลอด ได้เบิ่ง ได้ว่าขอให้อีหล่าได้เข้ามาอยู่ใกล้กรุงเทพฯ หรือว่าหม่องใดที่ผมไปได้ใกล้ ผมก็สิติดตามไปเบิ่งจั่งซี้นะพี่น้องเนาะ นี่แหละคือความแปลกใหม่ของวงการหมอลำ ที่เฮาได้เห็น ที่เฮาได้ติดตามมาตลอดว่ามันเป็นจั่งใด เห็นแล้วก็ภูมิใจนะ จุดแรกเลยก็คือ สาวน้อยเพชรบ้านแพง หรือว่าอีหล่าอุ๋งอิ๋งนี่แหละครับพี่น้อง ที่เฮ็ดให้เฮาได้ฮู้ ได้เห็นหมอลำแบบเต็มรูปแบบ บอกง่ายๆ แต่ก่อนก็เป็นแค่ว่าผ่านซื่อๆ จ้ะพี่น้อง จั่งใดก็ตามครับพี่น้อง จั่งใดก็ฝากติดตามเด้อครับพี่น้องเด้อ ช่องแท็กซี่หลงทาง Channel หรือช่องเพจก็ได้ครับพี่น้อง ช่องเพจผม แท็กซี่หลงทางแฟนเพจครับพี่น้อง ติดตามเพจนำเด้อครับพี่น้อง จั่งใดก็ขอบคุณหลายๆครับ เอฟซีสาวน้อย เอฟซีหล่าอุ๋งอิ๋งที่มาติดตาม ที่มาเบิ่งมาแยง มื้อนี้ก็ขอบคุณหลายๆครับ